ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้อยู่ในศีลกิ๋นในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย มีเสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป็นต้น ขอกราบอาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ปู่ป้าน้าอา ป้ออุ๊ย แม่อุ๊ย ป้อหนาน ป้อน้อย ลูกหลานเหลน ผู้รับฟังรายก๋านทุกท่าน ขอหื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นกู้คู่กู้คน นานแสนนานแด่เทอญ วันนี้เป๋นวันติ๊ด ตางรัฐบาลประกาศว่า ขอหื้อเป๋นวันครอบครัว ลางดีจะจ่ายก็บ่จ่าย ลางดีจะไปก็บ่ไป ลางดีจะมั่วสุมกั๋นกิ๋นเหล้าเมายา เล่นไพ่เล่นไฮโล ก็พยายามหักห้ามจิตใจ๋ หื้อครอบครัวมีความสุข อยู่ตวยกั๋น ปรึกษาหารือกั๋น อู้กั๋น มีอันใดตี้จะต้องทำในบ้านในจอง เผี้ยวหอเผี้ยวเฮือน กวาดบ้านกวาดจอง ตัดต้นไม้ต้นตอก กิ่งตี้มันเนิ้งมาหาบ้านหาจอง จ้วยกั๋นทำ ตึงป้อตึงแม่ ตึงลูกตึงเต้า ตึงป้ออุ๊ยแม่อุ๊ย อยู่หื้อมีความอบอุ่นใจ๋ วันนี้ถือว่าเป๋นวันสำคัญในครอบครัว เพราะรัฐบาลเปิ้นหันว่านับวันนับแต่ครอบครัวบ่ใค่เข้าใจ๋กั๋น แตกแยกกั๋น บ่มีความอบอุ่น ในสมัยก่อนนั้น เปิ้นมีความอบอุ่น เพราะว่าเถิงวันศีลวันธรรมมา เปิ้นย้างหมด ปากั๋นไปวัดไปวา แล้วก็อยู่กับบ้านกับจอง ถือศีลกั๋น ศีลห้าข้อ บ่เบียดเบียนคนอื่นสัตว์อื่น หื้อได้รับความเดือดร้อน บ่ไปลักไปจกของใผ อยู่กับบ้านกับจอง ยินดีกับผัวใผเมียมัน บ่ไปพูดเท็จ พูดส่อเสียด พูดกำหยาบ บ่ไปสังสรรค์กับใผ ในป่าเมี่ยงเกียงดงก็ย้าง บ่เก็บเมี่ยง ไปมาหาสู่กั๋นระหว่างปางเหนือปางใต้ ป้อนาแม่นาก็ย้าง บ่เยียะเวียกเยียะก๋าน บ่ค้ำควาย บ่ค้ำงัว ไถไฮ่ไถนา มีแต่โบร่ำโบราณมาแล้ว แต่ปัจจุบันนี้มันขาดความอบอุ่นในครอบครัว ส่วนมากจะไปผสมจุมนุมกั๋นตี้วัด ศีลห้า ศีล 8 ค่ำ ออก 8 ค่ำ แฮม 8 ค่ำ เดือนดับเดือนเป็ง จะไปพร้อมกั๋นตี้วัด มีจ๋นตะฮอดบ่าเดี่ยว สรงน้ำพระธาตุกา ประเพณีพระนอนกา ประเพณีอย่างต่างๆ กิ๋นสลากฮากไม้ ทำบุญกั๋นตี้วัดวันศีล บ่าเดี่ยวนี้วันศีลมีความหมายน้อยไปแล้ว จึงเอาวันติ๊ด ก่อนตี้จะได้ดำเนินก๋านต่อไปนั้น ขอเจิญจวนป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ลูกเต้าหลานเหลนตังหลาย ได้ไหว้พระหื้อเป๋นสิริมงคล เมื่อตะวานี้มีคนมาโทรมาบอกว่า โอ้ ได้ไหว้พระแล้วเน่อ ตวยตุ๊ลุงเน่อ กู้เจ๊ากู้เจ๊าเน่อ ฮาดไปกู้เจ๊ากู้เจ๊าเต๊อะ บ้านสันเหมืองตะวาเปิ้นขึ้นเฮือนใหม่ แป๋งห้องพระเจ้าไว้ โอ้ ดีใบ้ดีบอด ลูกเต้าหลานเหลน หื้อความสุขกับคนเฒ่า ในเบื้องป๋ายแห่งชีวิต แป๋งห้องพระไว้หื้อคนเฒ่า ได้ไหว้พระเจ้าตวยกั๋นกู้เจ๊ากู้เจ๊า วันนี้ไหว้ตวยตุ๊ลุงก็จะดีเน่อ อ้าว ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม มัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะปะทะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอบคุณทุกคนเน่อ ตี้ได้ไหว้พระโตยตุ๊ลุง หื้อมีจิตเป๋นสมาธิธรรม นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบไม่มี ถ้าคนเฮามีความสงบ ความสุขย่อมจะเกิดขึ้น ตี้คนเฮาตุ๊กข์ตึงวันตึงวันนี้ เพราะความบ่สงบ มีแล้วมีแถม เอาแล้วเอาแถม ได้แล้วใค่ได้แถม บ่มีความปอใจ๋ บ่มีความสุขโตยเปิ้น ขอโต้ษเน่อ ยังบ่หายดีแต๊เตื้อไอนะ แต่ แต่ก็ใจ๋สู้ อู้ไปไอไปตวย ไอออกสถานีวิทยุนี่บ่ใจ้ทำความชั่ว มันเป๋นธรรมชาติของมัน มันเป๋นคนเดียวมัน แต่ก็เสียมารยาทไปหน้อย บ่ฮู้จะห้ามมันได้จาใด ทั้งๆ ตี้บ่ใค่ไอ มันก็ไอคนเดียวมัน วันนี้ตุ๊ลุงจะนำเอากำบ่าเก่า มาเล่าหื้อลูกหื้อหลานฟัง จ๋ำไว้เน่อ วันหน้าจะได้เอาไปสอนลูกสอนหลานแถม หื้อเขาได้เป๋นคนดี โบราณเปิ้นว่าไว้จาอี้ ข้ามขัวบ่ป๊น อย่าไปฟั่งฮ่ม โบราณเปิ้นว่า ข้ามขัวบ่ป๊น อย่าไปฟั่งฮ่ม คนเฒ่าคนแก่อาจจะฮู้ บ่าเดี่ยวเปิ้นบ่นิยมว่าขัว เปิ้นว่าเป๋นสะพาน บ่าเดี่ยวเปิ้นว่าสะพาน แต่ก่อนเปิ้นว่าขัว สะพานแต่ก่อนส่วนมากบ่ได้ข้าม ข้ามขัวบ่ป๊นไปฟั่งฮ่ม ขัวแต่ก่อนนี้ใจ๊สำหรับแม่น้ำน้อยๆ มอกน้ำเหมืองนี่ น้ำชลประทานนี่ เปิ้นจะเอาไม้ซาง ไม้บง ไม้ฮวก เอามาก่ายเป๋นขัวมอกข้ามได้นี่ น้ำแม่ใหญ่ๆ อย่างน้ำเจ้าพระยา น้ำปิงนี่ เปิ้นแป๋งขัว ใจ๊เฮือใจ๊แปเอา คนตี้ข้ามขัวนั้นเปื้อหวังจะไปฝั่งปุ้น ฝั่งตางหน้าปุ้น จะลงน้ำมันก็เลิ็ก มันเปียะมันปอน แป๋งขัวก่ายเอา ทีนี้ก็เมื่อเฮาข้ามยังบ่ป๊นเตื้อ อยู่ก๋างขัวกาอยู่หัวขัว ปอหื้อปอดี ฟั่งฮ่มเตื้อ คนตางหลังก็จะมาอยู่ ถ้าฮ่มแล้ว ไม้ขัวมันจะหลุดลง เมื่อหลุดลงแล้วก็เป๋นท่า ตกลงน้ำปุ้นเปียกปอนหมด อุปมาฉันใด เปิ้นเปรียบเทียบว่าคนเฮาตี้ก่ำลังจะได้ดิบได้ดี ฟั่งละของเก่าเตื้อ ฟั่งทิ้งของเก่าเตื้อ ของตี้เฮาเกยอยู่เกยกิ๋นเกยใจ๊เกยสอย ฟั่งละฟั่งขว้างมันเตื้อ เอาเป๋นอะไหล่ไว้หั้นก่อน ถ้าป๊นแล้ว คนอื่นจะได้มาไต่ตวยแถม เปรียบเทียบเหมือนกับว่าคนเฮาถ้าได้ดิบได้ดีแล้ว ไปฟั่งประมาทอันเก่าเตื้อ โอ้ กึ๊ดฮอดแต่ก่อนตุ๊กข์อย่างเงี้ย เกลียดความตุ๊กข์ตั๋วเก่า บ่าเดี่ยวสบายมาหน้อย แล้วก็อู้กั๋นง่ายๆ ว่าเอ็นละ เอ๊ะ เอ็นละ ข้ามขัวยังบ่ป๊นเตื้อ ฟั่งเอ็นละ พอได้เป๋นแก่มา อู้ง่ายๆ เนาะ เป๋นแก่กา เป๋นแคว่นกา เป๋น อปจ. กา อปต. อปอ. อย่างนี้ หรือว่าได้ทำงานใหม่ๆ มา บ่เกยได้ทำงานแล้วก็ได้งานใหม่มา ไปอู้อวดเสียก่อน จะทำอันนั้น จะทำอันนี้ รุ่นแก่เก่า แคว่นเก่า อบต. เก่า บ่าเยียะหยัง เอ๊ะ เดี๋ยวเนี้ย ฮ่ม ฮ่ม เฮาข้ามขัวมาแล้วก็ฟั่งฮ่ม คือมันหลุดไป คนอื่นจะตวยมันยาก เป๋นตุ๊หลวงใหม่ ไปเล่าขวัญตุ๊หลวงเก่า สมัยคนนั้นคนนั้น บ่าเยียะอย่างอั้นอย่างอั้น บ่เหมือนข้าอย่างหมู่เนี้ย อวดตั๋วเก่าเหียก่อน อันนี้เปิ้นว่าข้ามขัวบ่ป๊นเตื้อ ฟั่งฮ่มเหียก่อน มันจะหักกา มันจะหลุดกา ขัวมันจะหักจะใดกา อันนี้ขัวข้ามน้ำน้อยๆ บ่ใจ้ข้ามน้ำใหญ่เหมือนแม่ปิงเจ้าพระยา อันนี้ฮ่มบ่ได้ เพราะมันเป๋นคอนกรีต แต่ขัว ไม้ขัวปอหื้อปอดีเนี่ย จะไปฮ่มเตื้อ จะไปฟั่งอวดตั๋วเตื้อ แต่ก่อนตุ๊กข์ยาก บ่าเดี่ยวนี้ได้ดิบได้ดี ได้งานทำ ไปว่าเงยตั๋วเก่าอันเก่า กึ๊ดฮอดหาคนนั้นคนนี้ มันเป๋นกำสอนนะ กำสอนหื้อคนเฮาอย่าไปประมาท อย่าไปลาสา ในชีวิตของตั๋วเองและคนอื่น ฟั่งอวดตั๋วเตื้อ วันหน้ามันบ่แน่นอนเตื้อ หมู่นี้เป๋นต้น วันนี้จะได้นำเอากำตี้ว่า เหตุตี้ทำหื้อคนอายุสั้นต่อตี้ตะวา ตะวาว่าเหตุหื้อทำอายุคนสั้นเนี่ยมีห้าอย่าง นึ่ง ไม่รู้จักประมาณ ไม่ทำความสบายให้แก่ตนเอง สอง ไม่รู้จักประมาณในการสิ่งที่สบาย สาม บริโภคสิ่งที่ย่อยยาก สี่ สัญจรไปในการที่บ่สมควร ห้า ไม่ประพฤติเหมือนพรหม มีคนตอบมาถูกต้องอยู่สองคน แถวสันก๋ำแปงปู้น คือโยมละออ วงศ์ชัย ลูกสาวของเปิ้นน่ะ หลานสันก๋ำแปง วันนี้มีแถมนัยยะตี้สองเนี่ย เหตุตี้ทำหื้อคนอายุสั้นนั้น อันสามข้อแรกนี่เหมือนเก่านะ คือนึ่ง บ่ทำความสบายหื้อแก่ต๋น สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สาม บริโภคสิ่งตี้ย่อยยากเหมือนกั๋น แต่เพิ่มเติมมาแถมสองข้อว่า ข้อสี่ว่าเป๋นคนทุศีล ข้อห้าเพิ่มเติมว่ามีมิตรชั่ว เพิ่มเติมแถมสองข้อ และข้อนึ่ง ข้อสอง ข้อสามนี่ตุ๊ลุงบ่อธิบายแล้ว เพราะอธิบายไปก่อนแล้ว เมื่อตะวานี้ วันนี้จะอธิบายข้อตี้สี่ ตี้ห้าหื้อฟัง ถ้าเฮาฟังแล้วเฮาก็ฮู้ละ อะหยังคืออะหยัง ข้อตี้สี่ว่าเป๋นคนทุศีล กำว่าทุศีลนี่ก็คือคนบ่มีศีล บ่มีธรรม บ่มีมนุษยธรรม ทำตั๋วแตกต่างจากคนอื่น หันกงจักรเป๋นดอกบัว หันหม้อนรกว่าเป๋นสวรรค์ อันนี้คือคนทุศีล ตรงกับคนสุศีล สุจริต ทุนี่ก็ทุจริต มีก๋ายก็บ่ใจ๊ก๋ายหื้อเป๋นประโยชน์กับตั๋วเองกับคนอื่น ชอบเบียดเบียนคนอื่น ชอบเบียดเบียนสัตว์อื่น เปื้อหวังประโยชน์ส่วนตั๋ว ทำหื้อคนอื่นเดือดร้อน ตั๋วมีความสุขอย่างเดียว เกยได้ยินว่ามีคนมั่งมีสีสุข ซื้อตี้ไว้ตังใน แล้วก็ซื้อตี้ไว้ตังนอก ใค่ได้ตังนอกนี่หมายถึงว่าอยู่ฮิมถนน ใค่ได้ตี้ของคนแถมคนนึ่ง เป๋นคนจ๋น ไปขอซื้อเปิ้นอย่างถูกๆ เปิ้นก็บอกว่า โอ้ ขายบ่ได้ ลูกข้าหลาย จะเอาไว้แบ่งไว้หื้อลูกหื้อเต้าวันลูน ซื้อก็ซื้อถูกตวย เปิ้นบ่ยอมขาย คนรวยตี้ตุ๊ลุงว่าเนี่ยก็เลยล้อมฮั้วตี้ตั๋วเก่า มันติดถนน มันเข้าง่ายออกง่าย ไปเกิ้งเหียหมด ตี้ของคนตุ๊กข์นี่เข้ายากออกยาก กลั่นแกล้ง เบียดเบียน ทุศีล บ่หันใจ๋คนอื่น ล้อมฮั้วเหียหมด ตี้คนตุ๊กข์อยู่ตังใน เข้าก็ยาก ออกก็ยาก บ่ฮู้จะไปตังใด ฝนมีดจ๋นปอเลื่อมมาบๆ รอท่าคนรวยๆ ตี้ล้อมฮั้วตั๋วเก่าไว้ กองเปิ้นลงรถมาก็งอมเข้าฟันจ๋นหมอฮับบ่ได้ แค้นใจ๋ว่าตั๋วมีตี้อยู่แล้วนักอยู่แล้ว ใผห้ามก็ตึงบ่ฟัง เอาจ๋นต๋ายกำตี้ เพราะความแค้น อันนี้เปิ้นฮ้องว่าคนทุศีล เกิดมาจากคนรวยทำไว้ จึงทำหื้อคนตุ๊กข์นั้นแค้นใจ๋ ติดคอกกี่ปี๋จะประหารชีวิตก็ยอมหมด เปื้อลูกเปื้อเต้าของตนเอง อันนี้เป๋นต้น เพราะฉะนั้นจึงทำหื้อคนตี้ว่าเนี่ยอายุสั้นลงไปแถม มั่งมีสีสุขอยู่แล้ว ไปค่ำเขคนอื่นหื้อเดือดร้อน ก็พยายามเน่อ เกิดมาเป๋นคนตึงเตื้อ หื้อมีศีล หื้อมีธรรม อยู่กั๋นโล่งส่งกั๋นปอ ตี้ดินก็คือตี้ดินนั่นแหล้ว มันเกิดมากี่ล้าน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 ปี๋แล้วบ่ฮู้ ไปขังไว้ ไปห่วงไว้ จะเอานัก คนบ่มีก็บ่มีหั้นแล้ว บ่แบ่งสรรปันส่วนหื้อกั๋น พ่องอยู่บนป๋ายไม้ ย้อยแย้มไข้หัว พ่องตั๋วอยู่ดิน เมาวินร้องไห้ มันบ่เสมอกั๋น ควรจะหื้อมีความเสมอภาคกั๋น จะไปแย่งไปหยังแผ่นดินนี่ สมมุติว่าเฮาต๋าย เฮาก็บ่ได้เอาไปเผาตี้หั้น ไปฝังตี้หั้น เปิ้นตึงมีป่าเหี้ยวป่าจ๊าหื้อแถมติ้ง อันนี้เปิ้นฮ้องว่าคนทุศีล อายุสั้น ผัวบ่มีศีลก็อายุสั้น เมียบ่มีศีลก็อายุสั้น ตุ๊เจ้าบ่มีศีลก็อายุสั้น ศรัทธาบ่มีศีลก็อายุสั้น หื้อเป๋นคนประกอบด้วยมนุษยธรรมพ่อง อันนี้เป๋นข้อตี้สี่ตี้เปิ้นต่อไว้ ข้อตี้ห้า ปาปะมิตโต แปลว่ามีมิตรชั่ว มีเปื้อนฝูงตี้บ่ดี คบกั๋นในตางตี้บ่ดี ทวนกระแสลม บ่ทำไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น บ่เยียะอย่างอั้น ไปคบคนตี้มันบ่ดี นักเลงกู้อย่าง อันตี้ทำความเดือดร้อนหื้อตั๋วเองและคนอื่น นักเลงกู้อย่าง วันนี้ตุ๊ลุงนำมาเสนอแถมสองข้อ หื้อปี้น้องตังหลายฟัง เปื้อหื้อได้พินิจพิจารณาว่าเกิดมาตึงเตื้อ ขอหื้ออายุได้ยืนยาว อยู่ไปเมินๆ ปราศจากโรคภัยไข้เจ็บต่างๆ นึ่ง ไม่ทำความสบายให้แก่ตนเอง ทำความตุ๊กข์ความลำบากหื้อตั๋วเองบ่อยๆ อายุสั้น สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย หมายความว่ามีอยู่แล้วเอาแถม อะหยังหมู่เนี้ย เยียะเวียกเยียะก๋านเมื่อวันยังบ่ปอ เอาเมื่อคืนตวยแถม บ่หื้อได้พักได้ผ่อน ของตี้มีใจ๊มีสอยแล้วบ่ใจ๊บ่สอย เอาหมู่เนี้ยเป๋นต้น มีนาบ่เยียะนา อย่างเงี้ย หน้าตี้จะได้เข้ามาใส่เล้าใส่หลอง บ่หื้อความสบายแก่ตั๋วเอง มีอันใดบ่ใจ๊บ่สอย หื้อความสบาย บ่ฮู้จักประมาณ บางทีก็จ่ายนักล้ำไป กิ๋นนักล้ำไป หมู่นี้เป๋น สอง กิ๋นข้าวกิ๋นของตี้มันย่อยยาก บ่หันแก่ต๊อง ไปหันแก่ปากอย่างเดียว อันนี้ก็อายุสั้น แล้วก็เป๋นคนบ่มีศีล บ่มีธรรม แล้วเป๋นเอาคนชั่วมาเป๋นมิตร ตุ๊ลุงได้ปาปี้ปาน้องไปปะใส่ธรรมะธัมโม แล้วขอเมตต๋าเวลาเล่านิทานหื้อฟังสักข้อนึ่ง เปื้อจะได้จดจ๋ำไว้นำไปพิจารณาอยู่ตลอดเวลา มีงูตั๋วนึ่ง ตั้งแต่เกิดมานั้นมันบ่มีความสุข ความสุขอย่างอื่นนี่มี แต่ความสุขเพราะขัดแย้งกั๋นนี่ มีอยู่ตึงวัน งูตี้เกิดมาพุ่มเดียวกั๋น เปิ้นตุ้ยปีดีงามกั๋นหมด อยู่อย่างสบาย แต่งูตั๋วนี้มันบ่สบายสักเตื้อ ตี้มันบ่สบายเพราะเหตุว่ามันขัดแย้งกั๋นในตั๋วมัน คือระหว่างกับหัวกับหาง หางบ่ทำหน้าตี้ของหาง หัวบ่ทำหน้าตี้ของหัว หรือทำ แต่ว่าหางนั้นไปกึ๊ดว่าตั๋วสุดเหมือนกั๋น หัวก็สุด ตั๋วก็สุด คือหางใค่เป๋นหัว ไปผ่อพฤติกรรมความบ่ดีของหัว เพราะบางวัน บางวันก็อ่อนล้ำไปก็นอนหลับ หางมันบ่หลับ มันผ่อความชั่วของหัวตลอดเวลา พอหัวมีความบกพร่องตี้ไหน หางก็ปฏิวัติละ คือว่าหางเนี่ยชอบปฏิวัติหัว วันใดถ้าหัวไปเซาะ เปื้อเอามาเลี้ยงตึงตั๋วตึงหัวตึงหางนั้นในตั๋วน่ะ หางบ่ยอมไป มันเอาหางปันกิ่งไม้ไว้ แล้วหัวดึงจาใดก็บ่ไป เสียเวลาถ่วงเวลา แทนตี้จะได้กิ๋นอาหารก็บ่ได้กิ๋น เสียเวลา ทำอย่างอี้อยู่ตลอด ปอเปี้ยปอผอม กระดูกสันหลังปอออก เสียเวลาเซาะหากิ๋น ตอนหัวไป หางบ่ไปละ เอาปันกิ่งไม้ไว้อะ ปลุกระดมตึงตั๋วตึงหาง บ่หื้อไปตวยหัว ทำอย่างอี้บ่อยเข้าบ่อยเข้า วันนึ่ง หัวถามหางว่า หาง ไปเยียะหยังอย่างอั้น จะออกไปเซาะหากิ๋นมาแก้งกั๋นนี่หยัง ทำหื้อสุขภาพร่างก๋ายดีขึ้น วันนึ่งหางอดบ่ได้ก็บอกว่า ข้าจะเป๋นหัวนะ ปล่อยหื้อเธอเป๋นหัวเนี่ยบ่ได้ความละ หัวก็ว่า หาถามไปเยียะหยังอั้น หัวทำงานผิดพลาด ข้าก็สุดตี้สุดเหมือนกั๋น คงจะเป๋นหัวได้ ว่าอย่างใดก็บ่ฟัง หัวดึงไปก็บ่ไป แถมวัน หัวก็อดบ่ได้ หาง ถ้าอย่างอี้ล้ำเหลือ ใค่เป๋นก็เป๋นเต๊อะ ข้าจะยอมเป๋นหาง พอหางได้ยินก็เลยทำหน้าตี้เป๋นหัว ดึงไปเลย เข้าแพะเข้าป่า ระยะตี้ดึงไปนั้น บ่ได้กิ๋นหยังสักอย่าง ตึงน้ำตึงอาหาร เพราะว่าตั๋วเองบ่มีปาก บ่มีต๋า บ่มีหูดัง บ่มีหยังสักอย่าง อ่องออก็บ่มี อยู่ตี้หัวปู้นหมด ดึงเข้าแพะเข้าป่าไป แทนตี้จะไปเซาะว่าหากิ๋น บุ่นไปเลย ต๋ามอัธยาศัยตี้ตนต้องก๋าน บุ่นไปหาป่าหาแพะ ไฟไหม้ป่ามา พับ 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 แทนตี้มันจะหันไฟไหม้มา มันก็บ่หัน เพราะว่าต๋ามีตี้หัวปู้นหมด บุ่นไปหาไฟ ตี้สุดมาไฟไหม้ตึงหัวตึงหาง ต๋ายหมด บ่เหลือเจื๊อเหลือจาด อายุสั้นไปเหียแล้ว ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ท่านผู้มีสติปัญญาตังหลาย ตี้ฟังตุ๊ลุงอยู่เวลานี้ ลองพิจารณาดู อยากใค่เป๋นใหญ่เป๋นโต แต่ว่าบ่มีก๋ำลังอะหยังสักอย่าง ทหารตำรวจก็คุมบ่ได้ ตั๋วบ่มีอำนาจ บ่มีหูบ่มีต๋าเตื้อ หน้าตี้ป้อหื้อหัวไปเซาะว่าหากิ๋น เอามาเลี้ยงครอบครัว เลยสะดุดไปเหียหมด เปิ้นจะมาลงทุนหยังก็บ่กล้าลงทุน ใผใค่เยียะหยังก็เยียะต๋ามอำเภอน้ำใจ๋ ถ้าตั๋วมีอุปกรณ์สักอย่างนึ่งในความเป๋นหัว เช่น มีหูดังกา มีลิ้น มีปาก มีเขี้ยว มีต๋า ตั๋วบ่มีอำนาจสักอย่าง มีก้าความฮู้ความฉลาดอย่างเดียว กิ๋นอุดมคติอยู่ในห้องแอร์ปู้น ต๋ามันหันฮู้ว่าคนใดตุ๊กข์ คนใดสุข คนใดรวย คนใดบ่รวย เพราะมันมีอ่องออตวย มีต๋าตวย มีหูตวยแหมซ้ำ จึงพร้อมตี้จะเป๋นหัว เมื่อเปิ้นเป๋นหัวแล้ว ก็เลยอิจฉาต๋าร้อนกั๋น กรณีเช่นเวลาเนี้ย เกิดอภิปรายกั๋นหั้นน้อยนี่น้อย ขอฝากขอฝังไว้กับปี้น้องตังหลาย เมื่อเฮาบ่ได้เป๋นหยัง เฮาบ่มีอำนาจวาสนาเตื้อ มีก้าความฮู้ความฉลาด กิ๋นอุดมคติอยู่ในห้องแอร์ปู้น บ่หันว่า ปี้เปิ้นบกสวน บกไฮ่บกนา เยียะไฮ่เยียะนา ตุ๊กข์ยากลำบากลำบนเต้าใด บ่ได้หัน เพราะต๋าตั๋วบ่มี หูก็บ่มี เปิ้นมีเขี้ยวมีงา มีเล็บอยู่ตังหัวหมด ก็หื้อเปิ้นเยียะก๋านไปเหียก่อน นึกเถิงบ้านเถิงเมือง นึกเถิงความเดือดร้อนของประชาชน พระเจ้าพระสงฆ์พระนายอยู่ในตั๋วหั้นหมด ตับไตไส้พุงอยู่ในตั๋วหั้นหมด ตั๋วใค่หวังอย่างเดียว หวังอำนาจวาสนา หวังแกล้งคนแล้วมันมีความสุข หมู่นี้เป๋นต้น บ่าเดี่ยวนี้ตุ๊ลุงได้มาปะมาปบปี้น้องตังหลายแล้วเน่อ หลังชั่วโมงป๋ายนี้ จะเปิดโอกาสหื้อปี้น้องตังหลาย ได้สนทนาปราศรัยกับตุ๊ลุง ได้อู้กับตุ๊ลุง เพื่อจะได้ฮู้ว่าตุ๊ลุงนำมาเสนอเนี่ย มันผิดตี้ไหนพ่อง มันถูกตี้ไหนพ่อง มันดีตี้ไหน บ่ดีตี้ไหน เฮาจ้วยกั๋นแก้ไขนะ สถานีวิทยุนี้ทำเพื่อชุมชนหื้อเข้มแข็ง หื้อคนได้ฟังกั๋น ไปตี้ไหนก็มีคนบอกว่า โอ้ ฟังเน่อ ครอบครัวนี่ฟังเน่อ ฟังตึงลูกตึงเมียตึงป้อตึงแม่ บ่มีโอกาสได้ส่องสอนลูกสอนเต้า ก็เปิ้งบุญตุ๊ลุงนะ ได้สอน แต่ว่าก็ไปตี้ขึ้นเฮือนใหม่บ้านสันเหมือง เหลียวไปตางใดเปิ้นก็ว่าฟังตุ๊ลุง ฟังตุ๊ลุง ดีอกดีใจ๋ แต่ว่าแต่คนเลย แมวก็ฟัง แมวก็ฟังตุ๊ลุง อันคนเนี่ยจื้อแมว ฟังตุ๊ลุงตวย ดีอกดีใจ๋ตวย บ่าเดี่ยวนี้ตุ๊ลุงเปิดโอกาสแล้วเน่อ หลัง 30 นาทีมาแล้ว ลุกเน่อ ใผยังบ่ได้ลุกก็ลุกเหียเน่อ วันติ๊ดก็จ้างเต๊อะ เที่ยวหั้นเที่ยวนี่ กวาดหั้นกวาดนี่ จะดีกว่าไปนอนแจ้อยู่ในเตา ในเฮือน ในตี้นอนอยู่ ลุกเน่อ ลุกเน่อ จะถามแล้วเน่อ สิบตี๋นเดินมา หลังคามุงสังกะสี อะหยังอ้อ สิบตี๋นก่อนะ เดินมาน่ะ หลังคามุงสังกะสี ใผตอบได้ตอบมาเน่อ อะหยังอ้อ เออ บ่ลุกกั๋นสักคนเตื้อก้า ดักปิ้งเอาวันนี้นะ กาว่าขี้คร้านตอบ บ่ฮู้ ตอบมาแล้ว ตอบมาแล้ว นับได้นับดูแควนเปิ้นบ่ได้เน่อ ลุกแล้ว เออ อีกอะ เนาะ เออ ตี้ไหน โอ้ ตี้ไหนอะ ครับ อยู่หั้นครับ ฮะ ผมว่าอะไรแล้วเปิ้นตอบปัญหาไว้แล้วก็ว่า หอมมะระซื้อน้ำเป๋นอะหยังอะ ฮะ เปิ้นตอบไว้แล้วก็ ตี้ไหนก็ ฮะ ไอ้ว่าหยังก็ ว่าหอมมะระซื้อเปิ้นตอบว่าหยังก็ วันนั้นผมก็เมาเหล้าหน้อยนะ โอ้ ของบ่ได้ หอมมะระซื้อครับ ของบ่ได้ซื้อ หอมบ่ได้ซื้อครับ เออ ต่อว่าหยังบ่ฮู้ ลืมไปหลายวันละ ครับ ครับ เออ เมาเหล้าอย่างน้อย ครับ เออ วันนั้นน่ะ วันนั้นเปิ้นตอบว่า เปิ้นศีลแปดศีลห้าอยู่นะ เออ น่ะ บ่ใจ้ ก็ฮู้เหมือนกั๋นนะ ตอบนะ ฮะ เปิ้นว่าอันศีลแปดศีลห้าว่ะ เออ ว่าหอมบ่ได้ซื้อว่าเป๋นหยังอะ หอมบ่ได้ หอมบริสุทธิ์ครับ หอมบริสุทธิ์ ครับ คือศีลแปดศีลห้า มันเปิ้นตอบมาว่าเป๋นศีลแปดศีลห้าว่ะ มันเป๋นของบริสุทธิ์แท้ เออ ใช่จะแม่นนะก้า ใช่ไหม ไอ้หยังอะ ครับผม ตอบไปแล้วเหรอ เปิ้นตอบนั้นเปิ้นแล้วเหรอ ตอบว่าไงอะ ว่าแก้มละอ่อนอย่า แก้มละอ่อน ครับ เออ ถ้าจะแม่นเนาะ มันหอมบริสุทธิ์หรือเปล่า เออ อันบ่ใจ้ปัญหาตุ๊ลุงหรอก ปัญหาตี้อื่นปู๊น ครับผม ปัญหามันถามเปิ้นว่านี่เนาะ เออ เออ ครับผม ครับผม นี่นะครับ ครับ ยินดีครับ หอมบริสุทธิ์คือหอมแก้มละอ่อน อันตะถามว่า 10 ตี๋นเดินมา หลังคามุงสังกะสี อะหยังอ้อ ไปตอบได้ตอบมาเน่อ เออ ดักปิ้ง 121058 121058 10 ตี๋นเดินมา หลังคามุงสังกะสี อะหยังอ้อ เออ บ่ได้ก็บ่เป๋นหยัง ตี้ว่าหอมบริสุทธิ์ อันนั้นบ่ใจ้ปัญหาตุ๊ลุง เพราะจ๋ำได้อยู่ บ่ได้ถามไป ถ้าจะเป๋นสถานีอื่นปู๊น บ่ใจ้สถานีตุ๊ลุง ใผตอบบ่ได้ก็บ่เป๋นหยังเน่อ 10 ตี๋นเดินมา หลังคามุงสังกะสี เออ ถ้าจะก้ายกั๋นไปแล้วก็ กูเตื้อนี่บ่ตันวางหูก็กระลิ่งกระลิ่งแล้ว วันนี้ดักปิ้งกั๋นอยู่เฮ้ย วัดป่าแงะเปิ้นจะผูกสีมาในวันนี้นะ ฮัลโหล เจ้าตุ๊ลุง เออ อันนี้แม่นเต่าก่อเจ้า ฮะ เต่าก่อเจ้า เต่ามีกี่ตี๋น เต่าจะได้วิ่งสี่ตี๋น อะหยังฮะ เออ ปูก็บ่ใจ้ก่อเจ้า โอ้ แม่นแล้ว ปู เจ้า เออ หลังคามุงสังกะสี เนาะ 10 ตี๋นเนาะ ปูมัน เปลือกมันแข็งนะเจ้า เออ น่าจะ เจ้า เออ ถูกแล้วเนอะ ตุ๊ลุงเจ้า เออ ตี้ตุ๊ลุงอู้มานี่ถูกหมดอะเจ้า แหละ เจ้าฟังตุ๊วันแต่เรื่องอัน อะหยัง ปัญหาห้าข้อเจ้ามันเป๋นคนขี้ลืมมาสิมา เออ เออ พูดถึงเรื่องบ่าเดี่ยวปัญหาบ้านเมืองเนาะ เออ เออ คนตี้เขาไปประท้วงนั่นนะ เออ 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 เจ้าว่านี่เป๋นคนตี้ว่าสร้างปัญหาหื้อบ้านเมืองเพิ่มขึ้น น่าจะว่านะ อยู่บ่ได้บ่ได้เนาะ เนาะ เหมือนกับหางงูน่ะแต่ เจ้า มันตี้งูนะ เออ เขาบ่กึ๊ดเถิงข้อ เออ นายกเจือเปิ้นแก้ปัญหาใหญ่ๆ โตๆ เนาะ เออ หนึ่ง ปัญหายาบ้าอะ เออ สอง ไอ้คอร์รัปชัน สาม เออ งู IMF อย่างเงี้ยเนาะ เออ รัฐบาลเก่าๆ สร้างหนี้สร้างสินมาสักเท่าใดเนาะ เออ เปิ้นมาแก้ไขปัญหายุ่งยากปัญหาลำบากหื้อตังนั้น บ่หันอกหันใจ๋เปิ้นเนาะ น่าว่านะ ได้หันแต่ว่าเรื่องเล็กๆ น้อยๆ เขาใค่ขึ้นแท่นแตนเปิ้นนะ จะว่าเรื่องของเรื่อง มันเป๋นอย่างหางน่ะแก ก็แปะแตนก็แตนบ่ได้ อำนาจวาสนาบ่มี ไปเป๋นได้อย่างใด เป๋นๆ กั๋นมาน่ะ สร้างปัญหาหื้อบ้านเมืองนักขนาดไหนเนาะ แล้วนายกมาเป๋นบ่กี่ปี๋น่ะ มานั่งแก้ปัญหาเก่าๆ เดิมๆ หื้อเขาแหมเนี่ย แล้วเขาก็ยังบ่หันความดีของเปิ้นนี่มันก็น่ากึ๊ดอยู่นะ ใผเป๋นก็เป๋นไปหั้นก่อนเนาะ เจ้า ทำหน้าตี้ของใผของมันไปก่อน ถ้ามันร้ายแรงแต่มันอดบ่ได้เลยก็ไปทำอย่าง เจ้า ก็บ่หันว่ามีความผิดอะหยังร้ายแรงเนาะ บ่ใจ้โกงบ้านโกงเมืองหยังเนาะ เจ้า เออ บ่ร้ายแรง แก้ปัญหาช่วยเหลือประชาชนเนาะ เออ ก็หมู่ตี้ไปประท้วงเปิ้นนี่นะ หมู่ตี้บ่มีสมอง มันบ่มีสมอง บ่มีต๋า มีหูนั่นแหละ เจ้า มันอย่างงูนั่นเนาะ เออ อย่างงูเนี่ย นั่นอย่างตุ๊ลุงว่าถูกกู้ข้อเจ้า เออ ถูกกู้ข้อนะ เจ้า ตี้ไหนอะ อยู่อันดอยสะเก็ด หมู่บ้านทวีโชคนี่เจ้า อ๋อ ทวีโชคนี่ เจ้า ได้ฟัง ตุ๊ลุงตึงวันน่ะ แต่ว่า เออ ว่าแต่บ่ได้โทรเจ้า เออ ดีอะ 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 เจ้า นมัสการ อนุโมทนาเนอะ เจ้า อ้าว ใค่อู้ตวยตุ๊ลุงก็อู้มาเน่อ เพิ่มเติมเสริมต่อ อยู่กั๋นโล่งส่งกั๋นปอ อยู่มันม่วนอกม่วนใจ๋ กิ๋นม่วนตานม่วนตวยกั๋น ฮัลโหล ฮัลโหล สวัสดีครับ เป๋นคนทุศีลนี่มันอย่างนี้นะครับ ทุศีล มีศีลนะครับ เออ ทุนี่บ่มี เออ ทุศีลนี่บ่มีศีล เปิ้นตอบไว้แล้วเนาะ เออ เปิ้นตอบไว้แล้ว อายุสั้นไม่ทำความสบายให้แก่ตนเอง เออ ครับ เออ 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 แม่นน่ะ แล้วหยังแถมวะ มีหยังละครับตุ๊ เออ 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 ตุ๊พี่กับตุ๊ลุง เป๋นเหตุหื้ออายุสั้นน่ะเนาะ ครับผม ตี้ไหนหา ร่องกองข้าวครับ อ๋อ ร่องกองข้าว หมู่ 12 ครับ เออ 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 ตี้ ครับ ตี้จะแป๋งป้อหลวงไงอะ ครับผม เออ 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 ได้ประกาศ ครับ ประกาศไปหลายเตื้อเลยเนอะ ครับผม เออ เออ เปิ้นฮู้กั๋นหมดอะเนาะ ครับผม เออ กิ๋นหมด ครับ กิ๋นหมดตานหมดน่ะเนาะ ครับ เออ กิ๋นหวานตานต้อม แป๋งโคตานก่อ ครับผม โคตานบ้านน่ะ ครับ แป๋งแล้ว เออ มาแป๋งครับ เออ ปู๋จามาครับ เออ ปู๋จาเอา ครับ อันนี้แล้วน่ะ ครับผม เส้งน้อยตวย แล้วก็เงินเข้าวัดเข้าวาตวยเนาะ ครับ เออ เอาบุญฮักษาเน่อ ครับผม เออ โจคดี โจคดี เอาเน่อ ใผใค่อู้ก็อู้มา ปรึกษาหารือกั๋น ปี้หูสองน้องหูนึ่ง ปี้หูป๋อง ปี้ป๋องน้องหูน้องเก้า ฮัลโหล ครับ ไหว้สาครับตุ๊ลุงครับ เออ ผมตี้ตะวาเนาะ ตี้บ้านหยังก่อ เวียงป่าเป้า เออ เวียงป่าเป้า ครับ เออ เออ ผมก็มี วันนี้ก็มีปัญหาถามแหมน้อยเนาะครับ เออ ถามตุ๊ลุงอะ ตี้ตุ๊ลุงว่า ตานน้อยได้บุญน้อย ตานนักได้บุญนัก เออ เออ แล้วผมอยากใค่ถามว่า ถ้าเปิ้นไปตาน คนตุ๊กข์นี่มันบ่าตี้ใจ๋สงสัยเนาะ เออ คนรวยนี่เปิ้นตานเอาหน้าเอาต๋านี่จะได้บุญก่อครับ เออ บุญนี่แป๋ว่าความดีเนาะ ครับ ถ้าเอาหน้าเอาต๋าก็ได้หน้าต๋านะกะ เนาะ ผมก็ไปวัดเนาะ เออ ไปวัด สังเกตสังกาเขาก็ เออ ขอเปิ้น เปิ้นบอกว่า เออ มีหูไว้ฟัง ไว้ต๋าไว้ขอเนาะ เออ เออ ครับ เออ ผมก็ขอ เออ บางคนก็มีหน้ามีต๋าแต๊ ตานเอาจื้อเอาเสียง เออ ผมว่าทุกสิ่งทุกอย่าง แล้วอย่างตุ๊ลุงว่าน่ะ มันกิ๋นบ่ได้ ทุกสิ่งทุกอย่างนะ เอาบุญว่า เอาตานไปแล้วก็แล้วไปเหียน่ะ เออ ผมว่า นั่นแหละ นี่ได้บุญนักกว่า เฮาจะเอาบุญกาก็ได้บุญ จะเอาหน้าก็ได้หน้า เตื้อก็ยืมของเปิ้นมาตานก็ได้หนี้ ครับ เออ ก็ เออ ผมก็อย่างตุ๊ลุงว่าเนาะ กิ๋นเหมือนเปิ้น จะไปกิ๋นเหมือนเปิ้น เออ เออ นั่นแหละ ผมชอบตุ๊ลุงอย่างนึ่งครับ เออ โอ้ เออ สมัยแม่ผมอยู่เนี่ย เปิ้นว่า ลูกเน้อ ลูกเน้อ อย่างตุ๊ลุงว่าเนี่ยครับ เออ เออ จะไปฮับลูกหล้าลูกขวายมันไปไหน บ่ตันกิ๋นเปิ้น เออ เออ นะ ผมว่า เออ ลูกแม่เจ้าผมฟังตึงวัน เออ ดีละ ไหว้พระไปตุ๊ลุงตึงวัน โอ้ ครับ ไปตุ๊ลุงตึงวันเนาะ ครับ ครับ แต่ปัญหานี่ผมฟังแล้วบางครั้งผมก็ยังก๋านตวยก็ เออ ก็ลืมไปพ่อง เออ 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 อันฟังแล้วก็คือแล้วมันแบบว่า กิ๋นเหมือนเปิ้น กิ๋นเหมือนเปิ้น เออ เฮาตุ๊กข์จะไปกิ๋นอย่างคนมี กิ๋น เออ ขวางโบ๊ะขวางบ้า มันก็ เออ ตึงเหมือนเปิ้นเนาะครับ แม่นเนาะ เฮาคนหนุ่มคบดูก่อนคบหยังได้ เออ เออ กิ๋นได้เนาะครับ เออ แล้วเฮาเฒ่ามา เฮามีเขี้ยว เฮาจะไปคบดูอ่อน แข้งละอ่อนก็บ่ได้เนาะครับ แม่น แม่น ทุกสิ่งทุกอย่างเนี่ยกระตุ้น จะไปคบอย่างละอ่อนเนาะ ครับ อย่างตุ๊ลุงว่านะ ผมว่า โอ้ ตึงม่วนได้สาระ ได้อี้ เออ ม่วนดีครับ ถูกใจ๋ตวยเนาะ ครับ ถูกใจ๋ตวยครับ เออ มีหลายคนนะ สอน เออ ตางตี้ว่าสอนละอ่อนสมัยมันเดียวเนี่ย เนาะ เขาใค่ฮู้จักอย่างนั้นนะครับ เออ แม่นเนาะ เขา มันเป๋นธรรมดา ลูกขวาย ลูกขวาย ครับ ป้อแม่ก็เกรงใจ๋ลูกตวยเหีย แม่นเนาะ เออ ก็เอา มีรถเกี่ยงก็ใค่มี หื้อเปิ้นมี หื้อขี่ก็ไปแอ่ว เออ มี เปิ้นมีอันนึ่งก็มีอันนึ่ง เออ อันใดก็ใค่ได้ด้วยเปิ้นนะ มันมีเนาะ มี เออ ใค่มีอย่างเปิ้นมี แล้วตั๋วเก่ามีก็ฮี้ ติดหนี้ติดสิน ป้อแม่ตุ๊กข์ เปิ้นเอาขี่ไปเยียะก๋านเนาะ ครับ ตั๋วมีก็เอาไปแอ่วเหีย แอ่ว มีประโยชน์หยัง เปิ้นมีไฟแดงไว้ หื้อจอด เออ ฝ่าไฟแดง เออ รถโจรต๋ายเหีย เออ อายุสั้นเนาะ คนเฮามันอายุสั้นเนี่ยก็ตุ๊ว่าเนาะครับ เออ แต่คนเฮามันเหลือกำมันจึงดีเนาะครับ ดี ครับ ขอบคุณครับ เออ ครับ บุญฮักษาเน่อ ครับ หวัดดี อายุ วัณโณ สุขัง พลัง เน่อ ดีใจ๋ตวย เถิงเวงป่าเป้าปู้น เวงป่าเป้าปู้นโทรศัพท์มา ดีใจ๋ตวย กู้กู้กู้คนเน่อ ขออนุโมทนาสาธุ ไหว้สาครับ โอ้ สวัสดีครับ สวัสดีครับ เออ ตี้ไหนฮะ เวียงป่าเป้าครับ โอ้ เวียงป่าเป้าปู้น แล้วมาอยู่เจียงใหม่กา เจียงฮายครับ อยู่เจียงฮายปู้นเดี๋ยวนี้ ครับ ได้ยินเหียปู้นว่า ชัดดีครับ โอ้ อั้นกา ครับ บ้านหยังอะ บ้านล่องครับ บ้านล่อง ครับ เออ น้องอยู่จั๊นหยังล่ะ ม.1 ครับ ป.1 อยู่ ม.1 ครับ ม.1 ละ เออ ครับ ฟังตุ๊ลุงเหรอ ครับ ฟังตึงวันก่อ ตึงวันนะครับ เออ ตึงวัน อยู่บ้านล่อง จะถามตุ๊ลุงแกว่าจะมาอู้ตวยกั๋นบ่ได้ อู้ตวยกั๋นได้ครับ เออ ม่วนก่อ ฟังตุ๊ลุงม่วนก่อ ม่วนครับ ได้สาระครับ ได้สาระดี ครับ มีฮู้เรื่องฮู้ราวดีเนาะ ครับ ใผฟังตวยอ้ายพ่อง ฟังคนเดียวครับ เออ ป้อแม่บ่ฟังตวย ครับ เออ ดีเนาะ เนาะ ครับ ไปได้เบอร์โทรศัพท์ตี้ไหนอะ ได้วิทยุเลยครับ เออ ตี้ตุ๊ลุงว่าน่ะ 121058 เนี่ยเนาะ ครับ เออ บ้านล่อง ตำบลหยังนะ อยู่เจดีย์ใหม่ครับ อ๋อ เจดีย์ใหม่แพ่ เออ ยินดีนะน้องเน่อ ครับ ไหว้สาครับ ครับ ครับ ละอ่อน ม.1 อยู่เวียงป่าเป้า โทรมาหาตุ๊ลุง ฮัลโหล ฮัลโหล เออ ไหว้สาตุ๊ลุงครับ ครับ ครับ เออ อยากเขาถามว่า เอ๊ะ ตุ๊อันหยังตี้เปิ้นไปประท้วงกับเปิ้นตี้กรุงเทพฯ ปู้นน่ะ เออ บ่ใจ้ตุ๊เฮ้ย เออ มันใค่เป๋นตุ๊นะ เรื่องมันนะ เออ เดี๋ยว ก็เดี๋ยวเน่อ ตุ๊ลุงอู้ฟังนะ ครับผม มันเป๋นตุ๊อยู่ก่อน แล้วก็มันว่าอันกฎหมายระเบียบของคณะสงฆ์เนี่ย แน่นหนาล้ำไป บ่ดูตั้งปฏิบัติ แล้วก็ขอเปิ้นหื้อแก้ข้อนั้นข้อนั้น เปิ้นว่าแก้บ่ได้เอี้ย ครับผม มันก็เลยบ่เป๋น เมื่อบ่เป๋นมันก็ เปิ้นก็บอกว่า บ่ถ้าเป๋นตุ๊เน่อ หื้อไปอยู่เหียตี้ มันก็หนีไปอยู่ตี้คนเดียวมัน แล้วก็มีพรรคมีพวก เปิ้นบ่หื้อนุ่งจีวรเหลืองอย่างกั๋นเนี่ย มันก็แป๋งผ้าดำ ผ้าดำมัน แล้วก็มีจาวบ้านคนนึ่ง เป๋นใหญ่เป๋นโตในบ้านในเมืองเฮาเนี่ย ครับ ไปเป๋นศรัทธาอุปัฏฐากมัน มันก็ได้ก๋ำลังนั้น ตุ๊เจ้าแต๊ๆ นี่เปิ้นบ่เยียะหยัง ครับ บ่เกี่ยวข้องหยังก๋านบ้านก๋านเมือง เกี่ยวกับเหตุก๋ารณ์นี้นะ ครับผม ครับ มันไปตั้งหมู่คนเดียวมันหมู่นึ่ง ครับ ฮ้องตั๋วว่าสมณะ เออ แบบว่าตุ๊เจ้านั้นตุ๊เจ้านี้ บอกว่าฮ้องว่าสมณะอี้ ครับ ตั้งตั๋วคนเดียวมัน เอกเทศคนเดียวมัน อย่างตี้เขาว่าตะกี้น่ะ แล้วคณะสงฆ์เปิ้นบ่ว่าหยังก่อครับ บอกว่ากะ ว่ากะ ครับ ว่าบอกหื้อเปิ้นแล้ว เปิ้นก็บ่ฟัง เปิ้นว่าเปิ้นบ่ไปเยียะหยัง บ่ยุ่งหยัง ไปหั้นบ่ดาย มันทิฐินะ ครับผม ถือเนื้อถือตั๋วว่าเป๋นคนฮู้คนหวัก คนตี้เป๋นหัวหน้าเป๋นปาไปนั่นก็บ่ใจ้ฮู้ในธรรมะธรรมโมเท่าใด เออ คนตี้บ่กิ๋นจิ๊นนั่นน่ะ ครับผม ถือตั๋วว่าเป๋นพระอรหันต์ เป๋นคนดีคนเด่น บ่ใจ้ตุ๊เจ้าเน่อ ครับผม อย่าไปเข้าใจ๋ว่าเป๋นตุ๊เจ้า ครับผม ครับ เออ เป๋นคนมีทิฐิ ครับผม เป๋นหางงูอย่างตี้เฮาว่าตะกี้น่ะ เออ ตัน อันแต๊ครับ ตันได้ยินก่อ ครับผม เออ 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 น่ะ น่ะ ถือตั๋วว่าเป๋นหัวได้เอี้ย ครับผม อันมีพุทธภาษิตว่า สมณีทะอนานัง อนาลังโลเกเนาะ ครับผม สมณะทั้งหลายไม่เป็นข้าศึกในโลก ครับผม คนใดตี้เป๋นสมณะ เป๋นตุ๊เจ้าแล้วบ่เป๋นข้าศึกกับใผอะ ครับผม ไปบิณฑบาตก็ไปนะ ใผใค่ใส่ก็ใส่ บ่ใส่ก็แล้วไป บ่ไปข่มไปขู่กับใผ ครับผม อันนี้มันบ่ใจ้สมณะนะ มันไปข่มไปขู่ ไปไล่นายกเนี่ย อู้นักก็บ่ได้ ครับผม ตุ๊ลุงอู้นักก็บ่ได้ ครับผม ครับ เออ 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 ครับ บ่น่าสงสัยเน่อ ครับผม มันเป๋นเหมือนกับว่านักบวช เหมือนกับพระฤๅษีอย่างเงี้ย ใผใค่บวชก็บวชคนเดียว บ่ต้องเข้าอุโบสถ บ่ต้องมีสีมาหยัง ครับผม เออ บวชกั๋นคนเดียวเขาเนี่ย ครับ อนุโมทนาตวยนะตุ๊ลุงเน่อ เออ ลุกตี้ไหนมาเนี่ย เจริญพร ฟ้าฮ่ามนี่ครับ เออ ฟ้าฮ่ามนี่มันได้ก่ะ ครับผม มีอะหยังถามตุ๊ลุงมาเต๊อะเน่อ ครับผม เออ แก้ได้ก็ ฟังตุ๊ลุงตึงวันน่ะ เออ เออ ฟังตึงวันน่ะ ครับผม โอ้ ยินดีเน่อ สวดหนังตึงวัน เป๋นกำเป๋นมงคลนะน้องเนาะ ครับผม เออ บ่เป๋นอัปมงคล เจริญพรเน่อ ครับ สาธุ เออ เจริญพร โอ้ ยินดีเน่อ ฟ้าฮ่ามโทรมา เล่าต่างๆ ฮัลโหล เออ ฟังหลวงลุงพูดแล้วสบายใจ สบายใจดีกะ ค่ะ เออ โยมเป๋นคนต่างจังหวัดเนาะ ค่ะ ภาคกลาง จังหวัดไหนอะ ค่ะ ชลบุรี ค่ะ มาอยู่เชียงใหม่นานละ ได้ 8 ปีแล้วค่ะ 8 ปีละ ค่ะ อ๋อ เป๋นคนเมืองไปละ ค่ะ พูดได้บ้างไม่ได้บ้าง เออ อู้ได้บ้างบ่ได้บ้าง ค่ะ ฟังหลวงลุงพูดสบาย เป๋นคนเชียงใหม่แล้วเนาะ ค่ะ อยู่ต้าใดหั่นน่ะ อยู่ดอยหล่อค่ะ อ๋อ ดอยหล่อปู๊นกะ หลวงลุงพูดทุกวันเหรอคะ ฮะ หลวงลุงมาสวด ก็พูดตึงวันน่ะ ตั้งแต่ 6 โมงถึง 7 โมงเช้าน่ะ ค่ะ เออ แต่ทำบุญนี้จะได้บุญไหม อ๋อ เปิ้นถึงว่าทำดีได้ดี ทำชั่วได้ชั่ว ค่ะ ทำบุญด้วยวิธีใดอะ ถ้าทำเรื่อยๆ ค่ะ ทำบุญบางทีตอนเช้า บางทีก็เป็นสังฆทาน แล้วแต่โอกาส อ๋อ ก็คือการให้ทาน ค่ะ ค่ะ เออ การทำบุญนี่มีอยู่สาม เรียกว่าบุญกิริยาวัตถุสาม ค่ะ หนึ่ง ทานามัย สอง ศีลมัย สาม ภาวนามัย ค่ะ ทำบุญแบบไม่หมดเงินหมดทองก็ได้ ค่ะ คือรักษาศีล บางครั้งทำไปแล้วเราสบายใจ หรือนั่งภาวนา ค่ะ ค่ะ การให้นี่คือให้สบายใจ ถูกต้องละ ได้บุญ ค่ะ ค่ะ ถ้าให้แบบที่ไม่สบายใจก็ไม่ต้องให้นะโยมนะ ค่ะ อ๋อ โยมฟังเข้าใจ ค่ะ ค่ะ บางครั้งก็รู้เรื่อง บางครั้งก็ไม่รู้ เออ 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 ค่ะ นมัสการหลวงลุงนะคะ เจริญพรเน่อโยมเน่อ ค่ะ เออ บุญฮักษาเน่อ ค่ะ เออ ดีนะแกนะ คนชลบุรีมาอยู่เจียงใหม่ โอ้ เจริญพรเน่อ เจ้า เออ เออ ไหว้สา เออ ป้อหนานแหละ เจ้า แล้วกั๋นฟังเขาอยู่ เออ เออ ก็ดีละ เออ อันคนเมืองป่าเป้าเปิ้นบอกว่าเปิ้นบ่ต้องตอบปัญหา ก็จัดดีละ เออ เอาไว้หื้อคนตี้เปิ้นใค่ฮู้ หื้อถาม หื้อตอบ เออเนาะ เออ อันนี้หมู่เฮาปอฮู้บ้างแล้วก็อดเอา ก็มีหยังก็โทรมาอู้หื้อเป๋นก๋ำลังใจ๋ โอ้ หื้อก๋ำลังใจ๋ แต่ก็ขอเสริมหื้อเปิ้นหน้อยนึ่ง เสริมเปิ้นหน้อย ในก๋านตี้ว่าตานนักตานน้อยนั้นมันตึงมีปัญหาหยัง เฮาตานนักเฮาก็ได้นัก เฮาตานน้อยเฮาก็ได้น้อย กำว่าน้อยนั้นบ่ใจ้ว่ามันน้อยก๋านบุญหรอก เออ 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 บุญเฮา ถ้าเฮาทำ เออ เปิ้นตานไปเป๋นหมื่น เปิ้นเอาหน้าเฮาตาน 100 เดียวอะ เออ เฮาตู้ตายเต็มอกเต็มใจ๋อะ เฮาก็ได้กว่าเปิ้นก่อน ได้นักกว่าเปิ้นเนาะ ได้นักกว่า เออ เออ เปิ้นเอาความ โอ้ เต็มอกเต็มใจ๋ โอ้ มันหยังมามีปีติยินดีอะ เออ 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 เปิ้นก็เอามาก็อย่างตี้ลุงว่านั่นน่ะ โอ้ เอาขอทำบุญเนี่ย เอา ขอให้ 10,000 ไป เออ ให้เอาไป อย่า มันบ่ได้อะหยังอะ เออ ให้เอา อย่า เออ เออ มันก็บ่ได้หยังเนาะ ก็ขอหื้อปี้หนานตี้วังป่าเป้าเนี่ยเข้าใจ๋ต๋ามนี้ตวยเนาะครับ เออ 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 เอาขอหื้อเปิ้นได้เข้าใจ๋ตวย เออ เฮาว่าเปิ้นทำอย่างใดนะ เฮาก็ผ่อเอาต๋ามนั้นน่ะ เออ เปิ้นถึงว่าตั๋วอย่างตี้ดี เออ เออ คนสอนใดๆ เออ เฮาก็จะว่าอย่างเปิ้นบ่ได้ เฮาก็ปฏิบัติเอาตั๋วเฮา นักจะบอกนักก็ได้บุญ น้อยก็ได้บุญ เนาะ เอาตี้ใจ๋ เนาะ อยู่ตี้ใจ๋ จ้ะ เตื้อตานนักบ่ได้ก็มีเนาะ โอ้ ใจ้ละ มันไปได้หยังอะ ตานนักๆ เอาว่า ไอ้นั่นมาขอไปซื้อเหล้าหื้อมันเป๋นปันปู๊นน่ะ เออ แล้วมันจะได้หยังนั่น เนาะ เออ แม่นน่ะ หื้อเหมือนกั๋น เจ้า แต่บ่ได้ บ่ได้อะ ซื้อเหล้าปู๊นเนาะ ไป ได้ก๋าขี้เหล้านั่นกะ เดี๋ยวก็ ออกไปก็บุบหัวกั๋นละ เออ ถ้าได้บาปได้กรรมทำไม เออ นะ โอ้ แต่ละคนเปิ้นก็อยากใค่ฮู้เนาะ เออ แม่นเนาะ ก็โทรมาเต๊อะ โทรมาถาม มาอู้กับตุ๊ลุง เออ เปื้อตุ๊ลุงก็จะได้มีก๋ำลังใจ๋ ก็จะได้ ก๋ำลังใจ๋ โอ้ ก็อยู่สบายขึ้นนักนะ มันทำงานก็คือได้ผลน่ะเนาะ เจ้า เจ้า บ่ได้ผลเฮาก็บ่ใค่ทำ นั่นน่ะ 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 โอ้ ดี มีคนฟังกา มีคนฟังกา ตุ๊ลุงยังกั๋วว่าไปเวียงป่าเป้าฮับบ่ได้กำนั้นนะ เออ จึงบอกแล้วโด้อะ โอ้ แม่ใจ๋ดี ไปเวียงป่าเป้ามา เออ เออ ก็คนเวียงป่าเป้าก็อู้อยู่เนาะ นะ ไป อ้าว ไปต่างจังหวัดแล้วเน่อเนาะ เจ้า ไปลำปาง เจียงฮาย ละอ่อนเนาะ แม่ทะ เกาะคา ลำปาง เปิ้นก็จะทำได้หมดอะ เออ นะ เมืองปาน เปิ้นเนี่ย เออ มันก็ติดเวียงป่าเป้าไปละ เออ แม่นเนาะ นะ นะ ก็ โอ้ ก็ดี ยินดีกับมัน เขาแต๊ๆ นะ เขาฟังเฮานี่นะ สนใจ๋เนาะ ครับ เปิ้นเข้าใจ๋ เปิ้นก็ได้บุญได้กุศลเนาะ ตุ๊ลุง คนน่ะฟังธรรมะธรรมโมเนี่ย โอ้ จะได้อยู่เย็นเป๋นสุข กึ๊ดอะหยังก็ได้ง่ายๆ บ่ติดขัดอะหยังอะ หมู่นี้น่ะ ติดขัดหยัง บ่ติดขัดหยัง เอาละ เฮาก็ ของสิ่งตี้ดีๆ ตึงนั้น ไปตั้งแต่แม่เจ๊า เจ๊ามานะ เป๋นสิ่งตี้ดี นั่นแหละ อย่างอี่น้องตี้มาอยู่ดอยหล่อ เป๋นคนไตปู้นน่ะ คนไตปู้นเนาะ เปิ้นมาอย่างกับทำบุญน่ะ ก็ทำบุญก็ทางเปิ้นทำทางถูก มันก็ตึงได้หมดอะ จะสังฆทานจะหยังก็จ้างอะ แต่ละถ้าเอาอย่างตี้ตุ๊ลุงว่า บุญกิริยาวัตถุตึงสาม บ่ต้องเสียเงินเสียทองก็ได้บุญ เสียเงินเสียทองหยัง ครับ รักษากายวาจาใจ๋เหรอ ครับ ก็บ่เสียสตางค์อะ โอ้ มันตึงได้แต๊ อันนี้ก็ใค่หื้อหมู่ตี้เปิ้นก่ำลังฟังอยู่ก็ดี ตี้เปิ้นบ่ได้ฟัง คนไหนได้ฟังแล้วก็ขออู้กั๋นต่อๆ ไป ขอหื้อได้เจ๊าๆ นึ่งได้สักน้อยนึ่งก็เอาละ เอาละ เอาละ โอ้ ตุ๊ลุงอู้ตั้งเป๋นชั่วโมงอะ ถ้าขอหื้อได้สัก 5 นาทีนึ่ง เอาฟังสักน้อยนึ่ง แล้วก็ยกมือไหว้สาธุ ก็เป๋นอย่างก๋านอย่างงานเต๊อะ ต้องเป๋นอย่างเนาะ ครับ นะครับ อันนี้ก่อนเนาะ ครับ อันออกอากาศวันหยัง อ๋อ ผมออกวันอังคารกับวันพฤหัส อ๋อ วันจันทร์วันพฤหัส แล้วก็ TNCM 77 97.5 นี่ วันเสาร์กับวันอาทิตย์ 3 โมง วันนี้ ถึง 4 โมง เดี๋ยวนี้ไปละ TN 97.5 นะ ตั้งแต่ 8 โมงถึง 9 โมง อ๋อ เจริญพรเน่อหนานเน่อ เจ้า ดีมีสุข อายุมั่นขวัญยืน ฮิบมาก้าขึ้น มีโชคมีลาภ บุญฮักษาเน่อ กู้คนกู้คน ยังแถมน้อยเน่อ จะ 7 โมงละ ตุ๊ลุงจะได้ย้างละ ใผใค่อู้ตวยก็อู้ตวยเน่อ 121058 กำว่าอู้ อู้ก็อู้มา อ้อ เอาอกเอาใจ๋กั๋นหน้อย ได้อยู่ นมัสการหลวงลุง อยากจะถามว่าที่นี่เขาพูดว่าถ้าสามีตายไปอย่างนี้เราไปทำบุญก็ไม่ได้จริงเหรอคะ โยม ค่ะ ตี้อันน้อยอ่อนน่ะเหรอ ค่ะ คือเรื่องมันเป๋นอย่างนี้นะ ค่ะ สามีต๋ายไปแล้ว ภรรยา ค่ะ ทำบุญอุทิศให้ ค่ะ แล้วสามีจะไม่ได้ ค่ะ คือเรื่องมันนี่เป๋นเรื่องใหญ่หน่อย แต่ขอเมตตาเวลาสักหน่อยนะ ค่ะ คือว่าถ้าสามีต๋ายไปแล้ว และภรรยาไปได้สามีใหม่ เวลาไปทำบุญนั้น ทำบุญให้สามีเก่า สามีใหม่มันจะไม่พอใจ ว่าตัวเองเนี่ยมาใหม่ ทำไมไม่เคารพนับถือ ไปทำบุญให้สามีเก่า มันก็โกรธแค้นขึ้น เรื่องมันเป๋นอย่างนี้ ค่ะ เขาก็เลยบอกว่าไม่ต้องทำให้สามีเก่าละ มีสามีใหม่ก็บำรุงสามีใหม่ไปเรื่อยๆ เคยผิดร้องข้องเถียงกั๋นมามากแล้ว บางทีก่ำลังกิ๋นข้าวอยู่ พูดไปพูดไปไปนึกแต่สามีเก่า สามีใหม่มันก็แค้นขึ้นมาในขันโตกข้าวนะ วัดหัวเมีย มันจะไปคดเอาตี้ฝังมาเหีย อย่างหมู่นี้เป๋นต้น ค่ะ เพราะว่าคนเรานะมันยังเป๋นปุถุชนอยู่ ถ้าจะทำบุญก็ได้ ทำไมไม่ได้ อ๋อ แต่ว่าจะไปให้สามีใหม่รู้ ถ้ารู้แล้วมันเคียดแค้น ค่ะ เราไม่มีอย่างนี้ค่ะ คือเราไปทำ ทำถึง 15 วัด แบบสังฆทานค่ะ ทำไปเถอะโยม ค่ะ ค่ะ วัดก็เคยทำค่ะ เราจะไปเรื่อยๆ ไปเรื่อยๆ ค่ะ ทำวัดไหนเราก็ไป ทำให้สามีเก่าทำเถอะ ค่ะ ไม่เป็นไร ค่ะ ทำแล้วไม่ได้ค่ะ ทำไปทำไม เพราะว่าเราคิดว่าเราทำดี เรา โอ้ ได้แก่ ค่ะ เราก็ เอ๊ะ ทำไง เราจะปรึกษายังไง เคยไปถามหลวงพ่อใหญ่ที่วัด ท่านเลยบอกว่าต้องได้ ไม่ใช่ว่า ได้ ค่ะ เขาพูดไปอย่างนั้นแหละ เราทำไป เราต้องได้ เราทำ ค่ะ เขาเคยไปแล้วเหรอ เขาถึงรู้ว่าไม่ได้ เราก็คิดอย่างนี้ มันมีเรื่องมาแล้ว ค่ะ แล้วเขาก็เลยบอกว่าตัดปัญหาซะ ภรรยาไม่ต้องไปทำให้สามีเก่า เพราะมันมีเรื่องผิดร้องข้องเถียงมาแล้วในอดีตแล้ว ค่ะ เราก็เลยคิดว่า เอ๊ะ เราทำดีไหม ไม่ใช่ว่าทำให้คนอื่นเขาเดือดร้อน ดี เราก็ต้องได้สิ่งที่ดี เราคิดอย่างนี้ค่ะ อันไหนไม่เดือดร้อนไม่เป็นไร ทำไปเถอะ เป็นบุญหมด ค่ะ อยากจะเข้าใจค่ะ หลวงลุง ค่ะ ค่ะ อย่างนี้เข้าใจแล้วค่ะ นมัสการหลวงลุงค่ะ ถ้าอยากจะทำก็อยากจะไปให้สามีใหม่รู้ ค่ะ ยิ่งเราไม่แต่งงานอีกก็ทำไปเถอะ ค่ะ ไม่มีอะไรขัดข้องเลย ค่ะ ค่ะ มันมีปัญหาอยู่แต่เดิมมาแล้ว แล้วก็เลยเอามาพูดตัดข้อความซะ ที่จริงเราทำบุญอย่างนี้ก็ไม่น่าใจแคบนะคะ เออ ใช่ เราทำ ใช่ ที่จริงเขาก็ได้กุศลกับเรา โอ้ มันคนเราใจต่ำใจสูงไม่เท่ากัน ค่ะ ก็ไม่ใช่ว่า เออ ไปมีผู้ชายใหม่หรืออะไรอย่างนี้ สมมุติอย่างนี้นะคะ เราก็ เอ๊ะ บริสุทธิ์ใจแค่ทำบุญ มันระแวง ว่าทำไมเราเป็นสามีทั้งคน ไม่เคารพนับถือเรา ไปนึกถึงสามีเก่า พวกเนี้ย มันระแวง ถ้าเกิดเขาแฟร์อย่างนี้ก็ดีนะคะ ค่ะ ยังว่าคนใจแคบเนาะ เออ ใจแคบไปก่ะ ใจบ่กว้าง ค่ะ นมัสการหลวงลุง เออ เจริญพรเนอะ ค่ะ เออ เออ ดีมาก ดีมากโยม เออ ปอออกไม่ออก คนฮู้เหียเนอะ มันเป๋นไปอย่างเงี้ย มันเกยมีมาแล้วเรื่องราว ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ มาถังแล้ว เฮ้ย มาแล้ว มาแล้ว โทรหาตุ๊ลุงเตื้อเจ๊าแล้ว พอดีเปิ้นมาบ้านเมื่อเจ๊า เออ เออ บ่ตันเปิ้น เออ บ่ตันได้เซาะหูกิ้งน่ะ เออ ก็วันนี้ได้ความกระจ่างของสมณะโพธิลักษณ์เนาะ เออ ตี้ตุ๊ลุงอู้ฟัง มีหลายคนวันก่อนไปเอาบ้านเปื้อน เปิ้นก็ถามว่า เอ๊ะ มันเป๋นใด เฮาก็อธิบายหื้อเปิ้นบ่ถูก บ่ใจ้ตุ๊เจ้า บอกหื้อเปิ้นเนี่ย เจ้า เฮาก็อธิบายบ่ถูก ว่าต้องบ่ฮู้ต้นตอมาจากไหน เออ เพราะหยังถึงใส่สีดำ แต่ฮู้ว่าคณะสงฆ์เปิ้นบอกว่ามันบ่ใจ้ มันป๊นจากความเป๋นคณะสงฆ์ไปละ ค่ะ แล้วก็เลยมีทิฐิอยู่ รู้สึกว่าคณะสงฆ์เปิ้นจะออกคำเตือนอยู่นี่เนาะ อ๋อ เตือนก่ะ เตือนไปแล้วก็ ถ้าไปทำความผิดอย่างคณะสงฆ์บ่ฮับผิด และบ่ฮับชอบสักอย่าง ดีก็บ่ดีตวย ฮ้ายก็บ่ฮ้ายตวย แล้วก็สงสัยอยู่ ตุ๊ลุงสมณะหยังมายุ่งเกี่ยวขนาดนั้น น่ากะ น่ากะ ถ้าเป๋นสมณะจริง เปิ้นคงบ่ยุ่งเกี่ยว โอ้ ไปยุ่งใหญ่ ไปยุ่งกับก๋านเมือง ก๋านเมืองนี่ยุ่งได้นะ ถ้าตางใดมันดีก็สนับสนุน เนี่ย ยุ่งได้ ค่ะ บ่ใจ้ยุ่งบ่ได้ ถ้ามันบ่ดีก็ สนับสนุนใน เออ ทางตี้ดีๆ เนาะ จะไปไล่คนนั้นคนนี้มันบ่ใจ้เรื่องของสมณะละ ต้องสนับสนุน เออ ขอโต้ษเน่อปี้น้องตังหลาย บ่ตุ๊ลุงบ่ใจ้อู้ก๋านเมืองนะ อู้ธรรมะแน่เนาะ อู้หน่อย เอาเป๋นหยัง หื้อกำลังใจ๋คนดีอะตุ๊ลุงเนาะ อย่างน้อยตี้สุดเฮาได้หื้อกำลังใจ๋ กำลังใจ๋เปิ้นเป๋นดี ได้สิออกเยียวๆ อย่างคนอื่นนะเนาะ ตุ๊ลุง แม่นน่ะ แล้วมีแค่เนี้ยค่ะ เจ้า ฮู้ ได้ฮู้ความกระจ่าง ได้อี้ก็ปอละ เออ กระจ่าง ได้อี้ก็ปอละ ถามมาเต๊อะเน่อ ใผกระจ่างเต๊อะ ถ้าว่าสงสัยนะ อย่างยายอ้วน เปิ้นถามวันก่อนเนาะ นั่งอู้กับยายอ้วน อันลูกสาวเปิ้นเนี่ยเนาะ เออ เปิ้นถามต้องสงสัยมา เออ บ่ใจ้สมณะ บ่ใจ้ตุ๊เจ้า ต้องตอบ เพราะหยังใส่สีดำเนาะ บุคคลจ๋ำพวกนึ่งตี้นับถือพุทธศาสนา ก็เป๋นพุทธเหมือนกั๋น เออ เป๋นพุทธเหมือนกั๋น แต่ว่าคนละนิกายก็ บ่ใจ้นิกายก็บ่ใจ้ เปิ้นว่าเปิ้น นี่อย่างอี้ถูกเนี่ย อ๋อ นี่อย่างอี้ถูก อย่างเทวทัตน่ะ อ๋อ เออ แต่พระสงฆ์เฮาเนี่ยบ่ถูก เปิ้นของเปิ้นถูกเนี่ย เปิ้นเทวทัต อันบ่เจื้อพระพุทธเจ้า เออ น่าจะเนาะ เหมือนหางงูตี้ว่าตะกี้ เออ ตั๋วเป๋นหางแค่เป๋นหัว ยื่นข้อเสนอหยังมา พระสงฆ์เปิ้นบ่ฮับ บ่ฮับ เปิ้นเลยโขด เจ้า คืนใบสุทธิหยังหมด ตั้งตั๋วแถมตี้ อ๋อ คณะสงฆ์ก็เลยบอกว่าบ่ฮับผิดชอบเน่อ เจ้า ถ้าคณะนี้ไปทำความดีก็ดีเต๊อะ ถ้าคณะสงฆ์บ่ฮู้ตวย ทำความบ่ดีก็อย่าไปยุ่งกับคณะสงฆ์ประเทศไทยเน่อ เอี้ย เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เจริญพร บุญฮักษาเน่อ กู้คนกู้คน อายุ วัณโณ สุขัง พลัง เออ 7 โมงป๋ายละ ตุ๊ลุงก็จะย้างเหียก่อนเน่อ เออ อยู่ดีมีสุข อายุมั่นขวัญยืน อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใด ดอกบัวเปียงอั้น เออ เอาอกเอาใจ๋กั๋นหน่อย วันนี้วันติ๊ด วันติ๊ด วันติ๊ด เอาใจ๋กั๋นหน่อย ฮัลโหล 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 เออ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน มีฮิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ จะปั๋นปอนละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง